ప్రైజ్ ద లార్డ్. హల్లెలూయా. ప్రభువునందు ప్రియమైన తెలుగు క్రిస్టియన్ ఫెలోషిప్ కుటుంబ సభ్యులకు ఈ ఉదయకాల సమయంలో శుభములు తెలియజేస్తూ ఉన్నాను. ముఖ్యంగా ఈరోజు పరిశుద్ధ దినము. ఈ పరిశుద్ధ దినాన మీ మధ్యకు రావడానికి దేవుడు కృప చూపించినందుకు దేవునికి వందనాలు స్తోత్రాలు చెల్లిస్తూ ఉన్నాం. ముఖ్యంగా ఈరోజు మీ మధ్యకు రావడం మన ముఖ్య ఉద్దేశము, మన ప్రియబిడ్డలు చాలామంది హాస్పిటల్స్లో ఉండి ట్రీట్మెంట్ తీసుకుంటూ ఉన్నారు కాబట్టి వారందరి కొరకు మీరు ప్రార్థించాలని తెలియజేస్తూ ఉన్నాము. దేవుని గ్రంథంలో నుంచి ఒక వాక్య భాగము 91వ కీర్తన ఈ విధంగా తెలియజేస్తుంది. మహోన్నతిని చాటున నివసించేవాడే సర్వశక్తిని నీడను విశ్రమించేవాడు. ఆయనే నాకు ఆశ్రయము, నా కోట, నేను నమ్ముకుని నా దేవుడని నేను యెహోవాను గూర్చి చెప్పుచున్నాను. వేటకాని ఉరిలో నుండి ఆయన నిన్ను విడిపించును, నాశనకరమైన తెగులు రాకుండా నిన్ను రక్షించును. ఆయన తన రెక్కలతో నిన్ను కప్పును, ఆయన రెక్కల క్రింద నీకు ఆశ్రయము కలుగును. ఆయన సత్యము కేడమును డాలునై ఉన్నది. ప్రియమైన దేవుని సంగమా, మనకి ఎన్నో వాక్య భాగాలు బైబిల్ గ్రంథంలో ఉండి మనల్ని ధైర్యపరుస్తున్నాయి. తర్వాత మనకెంతో ధైర్యాన్ని చేకూరుస్తున్నాయి. ఈ ఉదయకాల సమయంలో మీ మధ్యకి రావడంలో ఉన్న ముఖ్య ఉద్దేశం ఏమిటంటే, మన తెలుగు బిడ్డలు చాలా మంది కూడా బలహీనులయ్యి సాధారణమైన జ్వరాల చేత, కాఫ్ చేత చాలా మంది హాస్పిటల్లో ట్రీట్మెంట్స్ తీసుకుంటూ ఉన్నారు. అలాగే లోకంలో ఉన్న పరిస్థితులు మనకి తెలుసు. చాలా మందికి కరోనా వైరస్ కూడా వ్యాపిస్తూ ఉంది. కాబట్టి వారందరి కొరకు మనం ప్రార్థించవలసిన అవసరం ఉంది. కాబట్టి మా గురించి కూడా మీరు ప్రార్థించండి. దేవుని కృపను బట్టి అవకాశం ఉన్న వాళ్ళంతా కూడా ఏదైనా పరిస్థితులు బాగపోతే COVID-19 టెస్ట్ చేయించుకోండి. ఊరికనే COVID-19 టెస్ట్ చేస్తూ ఉన్నారు. రోజుకొచ్చి కనీసం 1000 మందికి అలాగ టెస్టులు జరుగుతూ ఉన్నాయి. ఆ టెస్ట్ ఫ్రీయే కాబట్టి చాలా మంది టెస్టులు చేయించుకోండి. దేనికి భయపడవలసిన అవసరం లేదు. ఎందుకంటే ఈరోజు వైద్యము చాలా అందుబాటులోకి వచ్చింది. కాబట్టి ప్రియమైన తెలుగు బిడ్డలు ఎంతమంది అయితే నా వీడియో చూస్తూ ఉన్నారు వారంతా కూడా ధైర్యంగా ఉండాలి. ఏదైనా బలహీనత ఉంటే ధైర్యంగా వెళ్ళి కోవిడ్ టెస్ట్ చేయించుకోవడము, తర్వాత అది పాజిటివ్గా నెగిటివ్గా తెలుసుకోవడము, లేకపోతే రీటెస్ట్ అని తెలుసుకుని మళ్ళీ దానికి సంబంధించిన వైద్యం ఎక్కడ దొరుకుతుంది ఏంటి, ఇది ఒక రీసెర్చ్ ఎవరికి వాళ్ళే చేసుకోవాలి. అంతే తప్పించి ఎవరు మనకి హెల్ప్ చేస్తారనడానికి ఏమీ ఉండదు. కాబట్టి మన వరకు వచ్చే వరకు కాకుండా ముందుగానే భవిష్యత్తు అంటా ఉన్నారు చాలా మంది. వరల్డ్ హెల్త్ ఆర్గనైజేషన్ ఆ టీం అంటా ఉన్నారు, ఇప్పుడితే అయిపోలేదు, ఇంకా జూన్ జూలై మాసంలో ఈ కరోనా వైరస్ కేసులు చాలా ఎక్కువగా ఉంటాయని వరల్డ్ హెల్త్ ఆర్గనైజేషన్ తెలియజేస్తూ ఉంది. కాబట్టి మీరు అందరూ కూడా మానసికంగా ధైర్యంగా ఉండాలి. ఎస్, పాస్టర్ గారు ఇంత ధైర్యంగా మాట్లాడుతున్నారంటే ఎస్, నేను నిజంగా కూడా ధైర్యంగానే ఉంటాను. ఏది కూడా భయపడవలసిన అవసరం లేదు. వాక్యాన్ని ప్రకటిస్తున్న నేను, దేవుడిని నమ్ముకున్న నేను, దేవుని వాక్యం ద్వారా ఆదరించబడుతున్న నేను భయపడవలసిన అవసరం ఏంటి? ఎన్నో రోజులు దేవుని వాక్యాన్ని మీకోసం ప్రకటిస్తూ ఉన్నాను. నేను భయపడితే మొత్తం సంఘం అంతా భయపడుతుంది. అలా కాదు. సంఘంలో ఎవరు భయపడుతూ ఉన్నా వారిని ధైర్యపరచాలి. వాక్యం మనల్ని కాపాడుతుందని. మన ఏ తెగులు మన గుడారం సమీపించదు. ఎస్, ఒకవేళ ఎటువంటి బలహీనత ఏదైనా సమీపించినా దేవుడు మనకి రక్షణ ఇస్తాడు, కాపుదల ఇస్తాడు అనే ధైర్యాన్ని మనం కలిగి ఉండాలి. ఈ వాక్యాన్ని ఈ వీడియో చేయడంలో ఉన్న ముఖ్య ఉద్దేశం ఏమిటంటే, ఎవరు కూడా ఏ విషయానికి భయపడవద్దు అని మీకు ముఖ్యంగా తెలియజేస్తూ ఉన్నాను. అలాగే ధైర్యంగా కరోనా టెస్ట్లు, COVID-19 టెస్ట్లు ఎక్కడైనా చేస్తూ ఉంటే చేయించుకోండి. ఏదైనా బలహీనత అనిపించినా, కాఫ్ అనిపించినా, ఫీవర్ అనిపించినా, థ్రోట్ ఇన్ఫెక్షన్ అనిపించినా మీరు వెళ్ళి ధైర్యంగా COVID-19 టెస్ట్ చేయించుకోవడము, దాని రిజల్ట్స్ చూడడము, అనుభవజ్ఞులు సలహాలు తీసుకోవడము, తర్వాత ఈ COVID-19 టెస్ట్ను చేయించుకున్న తర్వాత మనకి ఎక్కడ వైద్యం చేస్తారో అని చేయించుకుంటే మనం ఈ COVID-19ని మనం జయించగలుగుతాము. ప్రార్థన చేయండి. మా కుటుంబం గురించి కూడా ప్రార్థన చేయండి. అలాగే ప్రతి ఒక్కరి కోసం ప్రార్థన చేద్దాం. ఈరోజు పరిశుద్ధ దినము, ఆదివారము. ప్రతి ఒక్కరు కూడా తోటి కుటుంబాల కొరకు, నైబర్స్ కొరకు, అందరి కొరకు ప్రార్థన చేద్దాం. ప్రార్థన. ప్రేమ కలిగిన తండ్రి, మీకు వందనాలు స్తోత్ర ప్రభు. ఈ ఉదయకాల సమయంలో నాయన మీ పాద సన్నిధికి చేరుతూ ఉన్నాము ప్రభు. ఇదిగో నేను బలహీనుల కొరకు ప్రార్థిస్తూ ఉన్నాం. బలహీనులను స్థిరపరచండి, రోగులను స్వస్థపరచండి నాయన. ఇదిగో నేను ప్రపంచంలో అల్లాడుతున్న ప్రతి విధమైన
ఒక కరోనా వైరస్ యొక్క సమస్య నుంచి బిడ్డలను విడుదల చేయండి. నీ రక్తాన్ని కాపుదలగా ఉంచమని ప్రార్థిస్తున్నాం. నీ గాయపడిన హస్తములు బిడ్డలకు తోడుగా ఇవ్వమని అడుగుచున్నాం. ఎవరైతే హాస్పిటల్స్ లో ఉండి వైద్యాన్ని తీసుకుంటూ ఉన్నారో ప్రభువా, వారందరికీ కూడా నీ కాపుదల దయచేసి స్వస్థతనిచ్చి వారి వారి గృహాలకి పంపించమని, అలాగే మా తెలుగు క్రిస్టియన్ ఫెలోషిప్ కుటుంబంలో ఉన్న ప్రతి బిడ్డలను కూడా పేరు పేరు చెప్పిన దీవించి ఆశీర్వదించమని, ఎవరైనా బలహీనలు ఉంటే స్వస్థపరచండి, రోగులను ఆయన ఆరోగ్యవంతులుగా చేయమని, ప్రతి కుటుంబాన్ని మీరు దీవించమని యేసయ్య నామములో ఈ ప్రార్థన అడిగి వేడుకుంటున్నారు మా ప్రియ పరలోకపు తండ్రి. ఆమేన్. మన పరమ తండ్రి అయిన దేవుని నుండి ప్రభువైన యేసుక్రీస్తు నుండి కృపయు సమాధానము మీకును మీ కుటుంబాలకును మీ బిడ్డలకును ఇప్పుడు ఎల్లప్పుడూ సదాకాలము తోడే ఉండి కాచి దాచి కాపాడును గాక. ఆమేన్, ఆమేన్, ఆమేన్. ప్రభు పేట మీ వందనాలు తెలియజేస్తున్నాను. మా గురించి ప్రార్థన చేయండి, మీ గురించి మేము ప్రార్థన చేస్తాం. హల్లెలూయా.